뜯겨서 못 뜯기니까. 네, 뜯겨요. 쟤는 조금 혹시 독이 있을지 모르니까 조금은 안 예. 되는 거예요. 그래 이제 쓰지 않게 이렇게 똥을 빼는 거지. 이렇게 다 보여주고. 대가리 여기 있고 똥만데 뭐. 이거를 넣으면은 한쪽 이렇게 넣으면은 한 숟갈 정도. 마늘 다져 넣고 마늘 하나. 다 많이 넣으면은 딸 쪽만. 아이고 나 죽여주네. 도시자연인이요.